సోషల్ మీడియా, ఓటీటీ ప్లాట్‌ఫామ్స్ ఎంత అధ్వానంగా తయారైనాయి అంటే, ప్రమోషన్స్ కోసం ఎంత దిగజారైనా మాట్లాడొచ్చు. దానివల్ల నెగెటివ్ పబ్లిసిటీ అయినప్పటికీ గూడా, ముందు సూపర్‌గా జనాలకి మనుషులు ఐడెంటిఫై అయిపోతున్నారు. వల్గర్ డాన్సులతోటి, వల్గర్ డైలాగులతోటి, అవతల వ్యక్తుల్ని వల్గర్‌గా బూతులతో మాట్లాడి ఇన్సల్ట్ చేస్తూ, లేదా ఒక సెలబ్రిటీలనో ఎవరినో ఒకళ్ళని ఇన్సల్ట్‌గా మాట్లాడుతూ, దానికి మిగతా యూట్యూబ్ ఛానెల్స్ అంతా కూడా టక్ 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 అని ఇట్లా అన్నాడు, అట్లా అన్నాడు, ఇట్లా అన్నారు అని చెప్పి చూపిస్తూ, ఖచ్చితంగా సెలబ్రిటీ అవ్వటం అనేది ఈ రోజున ఉఫ్ అన్నట్లయిపోయింది. ఇన్‌ఫ్లుయెన్సర్ అవ్వడం అనేది చాలా ఈజీ ప్రాసెస్ అయిపోయింది. ఒకప్పుడు ఎంతో కష్టపడి గుడ్ క్యారెక్టర్ తోటి ముందుకెళ్తే రికగ్నైజేషన్ వచ్చేది. ఈ రోజున గుడ్ క్యారెక్టర్స్ ఉన్న వ్యక్తుల కంటే కూడా బ్యాడ్ క్యారెక్టర్స్ తోటి, బ్యాడ్ డైలాగ్స్ తోటి, వల్గర్ డైలాగ్స్ తోటి ముందుకెళ్తున్న వాళ్ళు చాలా ఫాస్ట్‌గా ఉన్నారు. మరి వాళ్ళని ఎంకరేజ్ చేస్తున్న వ్యక్తులు ఎవరు?